들어가지 말라고. 옛날에 이렇게 예뻐? 되게 짧은 순간이지만 진짜 너무 재밌어. 너무 안 잘랐어. 되게 오랜만에 나는 사람을 만나러 나온 것 같아. 진짜요? 홍기 집에 계세요? 오, 어머 세상에. 궁뎅이 빵빵빵 해줘, 궁뎅이. 뭐 하는 거야? 어떡해. 사람 좋아해. 어제 우리 줄 게 없어. 진짜 다 먹어버렸어. 찍어줘야겠다. 오. 오.